కొడితే వాయి పడుతే అరే రాయేసి కొడితే కాయి పడుతే రాముగాడు కొడితే వాయి పడుతే రాయేసి కొడితే కాయి పడుతే రాముగాడు కొడితే వాయి పడుతే కాయ పడాలంటే రైట్ కొట్టాలి, వాయి పడాలంటే ఈ రాముగాడితో పెట్టుకోవాలి. ఒంటి వేడిలో ఓ సమ్మరున్నదంట, ఆ హాటు పాయసం నువ్వు తాగలేవు అంట. ఒంటి వేడిలో ఓ సమ్మరున్నదంట, ఆ హాటు పాయసం నువ్వు తాగలేవు అంట. బయట చాటులో ఓ కొండ ఉన్నదంట, అది కొల్ల కొట్టడం నీ వల్ల కాదు అరే రాయేసి కొడితే కాయి పడుతే రాముగాడు కొడితే వాయి పడుతే ఏంటే కాయ వాయి కావాలా? సురుకుగా సిగ పెట్టేరా, నీ స్పీడ్ చూసి కట్టుగా మూడొచ్చేరా. చికెన్ కూర వండి నీకు వడ్డిస్తారా, ఇక మల్లె పూల మంచమే వేస్తారా. అరే చికెన్ కూర పెట్టు, ఇక కొరికి పెట్టు, మంచం వేసి పెట్టు, నీ పవరు పిండేసెట్టు. రాముగాడు ఆగల్లే రాత్రిరంత జాతరలే ఇచ్చు కూడా బదలల్లే కటే పెట్టి కట్టేస్తాడే రాయేసి రాయేసి అరే రాయేసి కొడితే కాయ పడుతే రాముగాడు కొడితే వాయ పడుతే. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.